Please! Please! EXBC. Please! Please! EXBC! 안녕하세요 여러분, EXBC의 허수입니다. 재채기 참기 도전입니다. 자, 그러면 1분 동안 서로 재채기를 참아보도록 할 건데요. 우선 제가 먼저 도전을 해보도록 하겠습니다. 너무 그렇게 정교하게 말고 막 그러지 말라고. 똑같아. 준비 시작. 아이, 콧바람으로 방어를 하면 어떡해. 아, 미친 거 아니야, 씨. 아, 꺼져. 아, 씨. 아, 짜증나. 아, 벌써 간지러워. 코가 간지러워. 눈물이 날라래. 눈물이 날라래. 너무 깊숙이 넣는 거 아니야? 나 방금 쓱 들어오는 느낌 들었거든? 그래야 돼. 자, 10초 남았어. 10, 9, 8, 7, 6, 5, 4, 3, 2, 1, 끝! 아이씨. 아이, 콧구녕. 야, 너 콧바람으로 이렇게 불라 그러는 거야. 자, 시작. 면봉으로. 아! 나 벌써 나가네. 코 빨개진다! 벌써 나가네. 미치겠다. 나 19초만 했어. 좀 해봐. 야, 같은 걸 쓰신 걸로. 안 돼! 야, 우리 하나 되는 거야. 반대쪽으로 해! 우리 하나 되는 거야. 반대쪽으로 해! 하나 되는 거야. 오. 별로 낌 없는데? 에? 별로 낌 없어! 그럼 다시 아빠 그거. 아니야. 하나 되는 거야. 아니야! 하나 되는 거야. 간다. 시작. 미치겠다. 엄청 잘돼! 재채기가 엄청 너무 시원해. 고마워요. 시원해. 이게 아, 어떻게 궁금했다. 재채기가 이렇게 되지? 또 하고 싶어. 또 하고 싶어? 또 해줄게. 이제